อ่ะ พี่น้องเอ้ย เปิดภาพมากะตาฮีๆ หน่อยหนึ่ง ฮ้อนแฮง พี่น้องเอ้ยเนาะ อยู่บ้านน้องน้อย พี่น้องเอ้ย บ่าวลีหากะเดินทางมาฮอดช่วงบรรยากาศตอนบ่ายๆ เนาะพี่น้องเนาะ มาเฮือนน้องหล้าเพิ่นอยู่ที่ใหม่นี่แหละพี่น้อง บ่าวลีกำลังสิ ทางน้องต้าเพิ่นนัดไปหาเคสหนึ่งว่าซั่น นัดมาพ้อกันอยู่เฮือนน้องน้อยนี่แหละ พี่น้องก็เลยมาคุยกันก่อนว่าเป็นแนวใดจังใดเนาะ พอดีมาก็เห็นสองคนเพิ่นนั่งกันอยู่นี่ บ่มีไผมาเลยมื้อนี้ก็ได้เนาะ เงียบอิมคิม เป็นจังใดเด้น้อยเอ้ย เฮือนซานโต อย่าดอก อย่างน้อยก็มีหลังคาแล้วเด้ จังใดก็ได้ มุงแล้วแหละ พี่น้องเอ้ย ขายงัวเด้อ ถามโตได้บ่เฮ้ย เพราะว่าจักสิ มันคือสำม้อยสำมีอยู่เนาะ ทางทีมงานก็ได้ แต่ว่าอย่างน้อยก็ สภาพนี่เด้ เห็นหลังคาแล้วก็ยังโอเคนะพี่น้องเอ้ย เพราะว่านึกถึงเฮือนน้องบุญทวีกับสายฟ้าเลย เห็นแบบนี้นะ แต่ว่าตอนนั้นบ่าวลียังบ่ได้มุงหลังคาให้ได้ อันนี้ยังว่ามุงแล้ว อันนั้นปะไว้แต่เสาเกเรอยู่ตอนนั้นนะ กับก็เท่าหลายเดือนเติบ ให้กับบ่าวลีไปถ่ายคลิปตื่มอีก ก็จังว่าพ่อแม่พี่น้องเพิ่นซอยมาก็จนแล้วหั้นนะ อันนี้ก็ลุ้นเบิ่งนำกัน ทางน้องหล้าเพิ่นนี่ก็ได้ว่าบุญสิฮอดสิจอดสิถึงนำเขาเจ้าบ่หรือจังใดเนาะ คันวาสนาส่ำหางอึ่งนี่ก็บ่ได้แล้วเพิ่นว่า จักบ่หางอึ่ง บ่ เคยเห็นบ่ หางอึ่งเด้ หางลูกฮวกใช่เลยเนาะ หางลูกฮวก ฮะ สบายดีเด้อเนาะ หางอึ่ง เจ้าจักบ่หางอึ่ง อันตัวลูกมันน้อยๆ มันสั้นหรือมันยาวหางอึ่งอะ กะสั้น เออ นั่นแหละ นั่นแหละเพิ่น วาสนา เออ วาสนา ส่ำหางอึ่ง เอาเฮ้ย ส่ำหางกิดโก้กิดเกี้ยนใครอยู่ได้เนาะ มันยาวอยู่ได้ตัวนั้นเนาะ หางอึ่งนี่ โอ้ย มันไม่ใช่จะบ่มีเด้นะ นี่ นิ้วนำก้นมันน้อยเดียวหนึ่ง แต่บ่มีนะ เห็นมันกลุ่มอยู่หางอึ่ง กบยังว่าจะแหลมๆ จักหน่อยเด้ เออ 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 บ่ โอ้ อยู่ บ่ไหว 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 ใช้มาขึ้นไปโฮมมุกก็ได้ปะ มานั่งคุยกันจังหน่อย เดี๋ยวจังว่ากัน เดี๋ยวจังเดินทาง จังหน่อยจังเดินทาง นิดหน่อยเนาะ นั่งบนนี่แหละหน่อย ภาพนี้ด้วยกัน โอ้ เป็นตาย่านกันด้วยเนาะ ขึ้นมาพี้ก็ได้ล่ะ เดี๋ยวจะเอาขนมมาสู่กิน หมากโม่บ่อันนี้ โอ้ เออ ชิว่าหมากแตงบ่ติ น้อยเพิ่นบ่มีมีด เพิ่นได้ทุบเอ้ยเมื่อกี้นี่ เป็นตึกนี่อยู่บ่เฮ้ย หมากโม่ยามนี่เนาะ ส้ม มันบ่ หมากโม่ยามฝนนี่บ่จักปานใดเลยพี่น้องเอ้ย โดยปกติแล้วก็บ่แซ่บนะ ว่าง่ายๆ ซะ จ้ะ แม่น จ้ะ บ่คือยามแล้งเด้ หมากโม่ยามแล้งนี่โอ้ยแซ่บ อัน น้องน้อย อันนั้นบ่ ย่างมาแต่นาบ่ล่ะ หรือมาแต่เฮือน หรือจั่งใด บ้าน มาแต่บ้านโพ โดย ย่างมา แล้วนี่เนาะ นาตัวนี้เจ้าเนาะ หว่านนี่ยังแล้วบ่แล้วเนาะ บ่จักซ้ำบ่ะ เอาแต่เฮาถามหน่อยนี่ โอ้ย เมื่อยเด้ จักแล้วพวกเรา ว่าบ่ได้ลมกันบ่วะ ตายดอก จังพอจังอันนั้นดอก อันนี้ อย่าละ บ่เว้าดอก เดี๋ยวสิเจ็บใจโพด เดี๋ยวสิเอาขนมสู่กินก่อน เจ็บใจจังหน่อยหาเว้าหลายเลย เห็นแล้วหว่านแล้วนี่นะ หว่านแล้วเห็นจะขาย ลูกสาว ลูกสาว บ่จักไปทางดอกลูกสาว ลมห้วยๆ ก็ยอมรับว่าเฮือน้องเพิ่นขนาดนี้ คนน้ำลายเนาะ กิน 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 เฮือปูหมอกเลยน้องน้อย โอ้ดิ นั่งไม่ได้ เห็นใส่หมวกก็ใส่น้ำ เว้ย สั่นเลย กิน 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 นั่ง นั่ง นี่แหละ บ่หลายคนมาเลย งอมแงมอยู่ เว้าน้องน้อยเพิ่นเฮ็ดได้น้อยปานนี้ว่า มาผู้เดียวก็บ่ม่วนแล้ว ว่าบ่มีผู้เว้าบ่ปากผู้ลิ้นนำว่า เดี๋ยวมาคบกันก่อน สิหาบทให้เล่นอีก โอ้ มื้อนั้นเขาสิได้มา เอฟซีว่า โอ้ย คลิปสั้นเด้ คลิปสั้น หลาย เด้ ต้องตัดใส่เพลงให้เพิ่นเบิ่งก่อนหน่อยหนึ่งว่ะ ละครสั้นบ่ เออ มันเดี๋ยวคลิปได้ของมื้อนั้นแบบบ่ได้คิดว่าสิเฮ็ดแบบคลิปสั้นนะ เนาะ คลิปสั้นก็ถ่าเบิ่งในคลิปไอ้นี่พุ้นแหละ เดี๋ยวมีเด็ดกว่าหั่นอีก เดี๋ยวมีอยู่ มีเด็ดกว่าหั่นอีกอยู่ เอาว่ะ เล็กๆน้อยๆ หอมปากหอมคอ เฮ็ดน้องน้อยเฮ็ดหยังเนาะบาดนี้เนาะ ให้น้องน้อยเฮ็ดหยังเด้บาดนี้วะ อกหักบ่เนาะ เคยอกหักอยู่บ่ ฮะ บ่เคย เคยถิ่มคนบ่ เคยถิ่มผู้บ่าว เคยติ เออ ถนัดแบบใด อกหักกับถิ่ม เคย ตัวเคยถิ่มคนแม่นบ่ เออ บาดนี้สิเฮ็ดให้เขาถิ่มโตไป บ่ได้น้องเอ้ย มันต้องถามแบบอารมณ์แบบ ถ้าคนเคยอกหักนี่ก็ต้องให้อกหัก เออ ฟีลมันสิได้เด้ เออ แบบว่าคิดว่า แม่รำลึก ใจดิ รำลึกถึงความหลังแหละ เออ เศร้า โอ้ยสินะ อันนี้เคยแต่ถิ่มผู้บ่าว อันนี้แม่นบ่ เคยแต่หักหลังถิ่มอิหยังสินะ ตามเบิ่ง ต้องรับบทเป็นนางร้ายพุ้น อันนี้นะ เป็นนางเอกบ่อยากปานใด เออ ก็ยังอยู่สองหลัง ในบ้านนี่เฮาเฮ็ดกะพี่น้องเอ้ย ยังเฮือนน้องอู น้องอีนี่แหละ กับเฮือนน้องน้อยนี่แหละ เพื่อสิแล้วหลังหนึ่งใช้เวลาเลยเนาะ เพื่อหมื่นเนาะ ก็บ่ใช้ดอก คันว่ามีทุน นี่ เออ มันยากนำทุนนี่ เออ มันยากนำโตเงินซื้อเครื่องซื้อของนี่แหละ สิว่าแนวใด เฮือนน้องอูกะยังบ่ได้มุงแล้วก็ได้ สิมุงแล้ว มีแล้ว เออ มีแล้วบ่ น้องบี้เพิ่นโทรส่งมาหาว่ามีแล้ว ครบแล้ว เออ มีแต่สิดำเนินการเลยบัดนี้ เออ น้อยหน้าฝนเข้า ฝนเข้า ย่านฝนทำไม้เนาะ แม่น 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 ไม้ก็บ่คือไม้แต่คราวแต่พ่อแต่แม่เด้ ไม้คู่มื้อนี้มันอยากเปื่อยไว แม่น ถ้าซ้ำเฮือนน้องน้อยนี่ก็หายห่วงแล้ว อย่างน้อยก็อยู่ได้หลายปีนะ แม่น ปีนี้น่ะบ่ต้อง บ่มีปัญหา โอ้ย บ่ย่านดอกบัดนี้ แต่ว่าก็ แต่ว่ามันบัดสิเป็นอันเต็งเยงอยู่นี่แหละ แต่ก็ยังไคนะ ยังไคมีหลังคาเด้ แม่น ก็ยังไค ก็อย่างน้อยก็ได้เทพื้นก่อจักห้องสองห้องก็ยังไคอยู่ ให้น้องหลาเพิ่นนี่ก็ พอได้ขึ้นเนาะ พอได้มาอยู่ พอได้มาอยู่ พอได้มาอยู่เด้ มาเล่นอยู่นี่ พอได้มานอนมันหยัง เพราะว่านาน้องเพิ่นก็อยู่นี่พี่น้องเอ้ย มาเฮ็ดมาเกี่ยว มันน้อยกินข้าวกินน้ำแล้วเนาะ นี่แหละอยากมานอนก็มาสินะ เดี๋ยว เอ้ย คันว่าคืออ้ายเว้าหั่นแหละ คันวาสนาส่ำหางอึ่งก็แล้วแหละ บ่ได้ ได้ส่ำนี้ ได้ดิ มันสั้นเด้ เออ สิหาแนวต่อกับมันบ่อยู่แล้ว เออ หางอึ่งน้อยเดียวเลย หางอึ่งน้อยเนียว น้อยเนียวอยู่ หางแลนเนี่ยว่ายาวเลย โอ้ หางแลนสุดยาวเลย เออ อึ่ง โอ้ อย่างเงี้ย เออ หางอึ่งเอาเลย แต่ขึ้นเวียงไปเวียงไปหยังพุ้นแหละหลายเอ้ย พุ้นแหละ ได้มาเฮ็ด พ่อน้อง แม่น พ่อน้องเพิ่นเคยเว้าว่านำเบาลี่อยู่ว่าถ้าซุมอ้ายบ่มาซอยเฮานี่ก็ เฮาสิได้ จะได้ไปเวียงแม่นบ่ เจ้าเว้านำอ้ายนะ ก็ย่านหม้อนั่นแหละ เบิ่งทรง มันทางเลือกบ่หลายเนาะ แนวใดมันรอดก็เฮ็ดเอาแหละพี่น้องเอ้ย นั่นแหละ คันสิถิ่มเมียนี่ก็แบบ ก็คือว่าโพด ก็ค่อยสร้างไป มันส่ำนี้แหละเด้ บ่มีปัญหาดอก ก็คืออ้ายบอกเจ้าก่อนๆ หั่นแหละ ว่าบางคนก็เฮาซอยส่ำเฮาซอยได้นะ ที่เหลือก็ให้เขาเจ้าดิ้นรนเอง หาเอง บัดต่อเติมเองหั่นแหละ ว่าผู้เพิ่นซอยเพิ่นก็ แม่น แม่น หาเงิน บางคนเพิ่นก็สอนอยู่พังได้ โอ้ย แม่น มนุษย์เงินเดือนคือกัน แม่ก็ได้ว่าซั่น แม่น แม่น เดือนกันแต่อยาก แต่ว่าก็บ่ประมาทเพิ่นได้ ผู้ใหญ่ใจดีก็ แม่น ตามที่เฮ็ดมานี่แต่ละหลังก็บ่ได้ค้างจักหลังนะ แล้วเบิดคู่หลังอยู่ ย้อนว่าฮักแพง แม่น ก็ให้ได้ แม่น ก็นับถือเพิ่นอยู่ ผู้ใหญ่เพิ่นก็แบบว่า ทุ่มเทให้ เพิ่นบ่ถิ่มหั้นนะ เพิ่นบ่ปะบ่ถิ่ม ได้เฮ็ดแล้วก็ได้เนาะ แม่น คือสายฟ้าตอนนั้นก็ เบาลี่ก็ว่าสิ โอ้ย ก็บาปเด้หลาย เสาจนเปลี่ยนสีวะ สายฟ้าบุญทวีตอนนั้นกะ อันนี้แหละ วันเวลาผ่านไป ผ่านไป ผ่านมา เบาลี่ก็ผ่านไปเวียกหั้นตลอด ก็เลยแวะลงหา แวะลงขึ้นไปอยู่ผู้เดียวบาดนี้ อันนั้นก็ได้ ประจวบกันเนาะ เออ อยู่ผู้เดียวแหละพัด อ้ายก็บ่อยู่ อ้ายก็ทะเลเกนังไปหลิ้นไปหยัง แล้วปะถิ่มน้อง เฮือนก็เต็งเยงอยู่บาดนี้ เพิ่นก็เลยแบบว่า เอฟซีเห็นแล้วก็ป๊าด กะบาป ก็เลยฝากเงินมาผู้เล็กผู้น้อย ผู้ร้อยผู้พัน บ่าวลีก็เลยโฮมมา โฮมมาแหละ ทั้งแฟนเพจก็หลายเด้ตอนนั้น เออ ตื่มกันผู้ละ 500,000 ผู้ละ 600,000 700,000 เอฟซีอยู่ลาวก็หลายอยู่ โดย ฝากมาซอยกัน เพราะว่าเห็นสายฟ้าอยู่แบบเฮือนบ่เป็นตาเอาหั่นนะ แต่ว่าย่านเรื่องอันตราย เพราะกระท่อมน้อย เออ แม่น หมุ่นไปเลย ก็เลยว่า เออ ได้แล้ว นั่นก็หายห่วงแล้ว จั่งค่อยว่ากัน แนวใดเฮาสิมีแผนไปทางใด จะเห็นน้องเพิ่นส่งหาแต่เช้าพุ้น พี่น้องเอ้ย นี่แหละ ถ้าว่านี่ก็ น่า ถ้าเฮาถามบ่าวจิต เพิ่นว่าเข้าทางบ้านหินซิว เพิ่นว่าเขตอันบ่าวจิตไป บ้านหินซิว แม่น แต่ว่าบ่าวจิตก็จำบ้านบ่ได้นะ แต่ว่าน่าได้ถามผู้เพิ่นพาบ่าวจิตเข้าไปแล้วล่ะ เพิ่นว่าบ้านโคกกองว่าซั่นเนาะ โคกกอง บ้านโคกกอง เป็นแนวใดเขตเพิ่น ประมาณ จากที่เบิ่งในคลิปนั้น ลูกลาวนั้นบ่ค่อยร้อยปานใดว่าซั่นเนาะ ลูกอยู่นำลาว บ่สมบูรณ์ปานใด บ่สมบูรณ์ โดย โดย ทุกข์ยากแฮงอยู่ บ่าวจิตว่าถือว่าเติบหนึ่งสุดๆแหละ เฮือนก็แบบ โอ้ เด้อ คือเห็นในคลิปเลย บ่าวจิตว่านะ บ่ได้ปรุงแต่งหยังเลย ลาวแบบ โอ้ แบบสุดๆเลยนะ แล้วก็ลาวก็มีหลานผู้หนึ่งเนาะ มาแบบว่าคอยส่องคอยเบิ่งนั่นแหละ ว่าแล้วก็ได้ แต่น้องเพิ่นชื่อน้องซัง ได้ผู้นั้นแหละ มาคอยส่องเช้าส่องแลง ว่าแล้วก็ได้ มีนั่นมีนี่ก็พอได้ป้อนได้ยื่นเห็นนะ เข้าขัดแลงแกงขัดหม้อพี่น้องเอ้ยเนาะ เนาะ จั่งไปเบิ่งตัวจริงนำกันซั่นนะ แม่น บ่แม่นน้องบุญตา บุญตานะบ่ เคยเห็นนำคลิปบ่าวจิตอยู่ มื้อวาน เออ น่าจะชื่อบุญตานี่แหละ ประมาณนี้แหละ เพราะเขาก็จำชื่อน้องเพิ่นบ่ได้เองนะ ก็เลื่อนไปเห็นคลิปน้องเพิ่นอยู่ ทางน้องบ่าวต้าเพิ่นชวนไปเบิ่งพี่น้อง ไปเบิ่งเคสใหม่ เพราะว่าเพิ่นขอความช่วยเหลือมา อันนั้นก็ได้ แม่นก็อยากให้เราได้นะ เพราะว่าเห็นโบ้เนาะ สภาพเฮือนซานเราแล้วก็เนี่ยจั่งใด ผ้าห่มแพรปก โอ้ เปียกบ่ได้ ฝนตกมาน่ะ จักสิอยู่แบบใดสินะ มันก็เลยแบบ โอ้ มันหลายๆคนไปก็น่าจะดีพี่น้องเนาะ จะช่วยกัน เอาไปเบิ่งซะจักหน่อยพี่น้องเอ้ย บ่าวจิตเพิ่นว่าวัน จั่งเดินทาง ศุกร์ เข้าไปอีกอยู่วันศุกร์เนาะ ก็เลย อยู่พุ้นบ่ ทั้งยับขึ้นไปอีกบ่ แม่น ยับขึ้นไป เพราะแล้วก็ถ้าว่าหินซิวนี่นะ แว่บ่อนตลาดนากุจาน ฮอดตลาดนากุจานวงเวียนก็แว่ลงทางใต้หั่น แล้วก็ เคยไปบ่ล่ะ เคยไปแต่บ้านนาจาน เคยไปแต่นากุจาน แล้วก็เลยไปอีกเนาะ แม่น เลยไปแล้วก็มันสิมีเลี้ยวลงไป แล้วก็จากที่ถ้าจำบ่ผิดนี่ น้องเคยไปแก่หมากแตงอยู่ แก่หมากแตงมาขาย บ่ มานี่แหละ มาไว้อยู่ไว้กินแหละ ปีนั้นเพิ่นเฮ็ดไฮ่ใหม่เด้ แต่ว่าพาว่าลุงดอกเพิ่นไปเอาอยู่บ้านลูกสาวเพิ่น คือว่าโคกกองแหละ น่าสิแม่นบ้านนั่นแหละ โอเค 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 เอา จั่งว่ากันซะนะ โดย โดย พี่น้องเอ้ย ไปนำกันบ่น้อย ไปก็ไป ไปก็ไป ไปค่ะ อยากไปอยู่ติ มันไม่ดีนะ ค่ำมืดใด เออ บัดนี้แหละ เจ้าสิไปนำอ้ายบ่ เจ้าสิไปนำข้อย เออ ถ้าว่าแบบน้องน้อยเพิ่นนี่ก็เดี๋ยวขี่รถจักรไล่หลังกันก็ได้ ถ้าว่าคือนี่ก็น้องน้อยเพิ่นนั่ง เจ้า ถ้าว่าเราสิไปอีหลี ถ้าว่าคือน้องน้อยเพิ่นฮับขี่รถจักรรถหยังเข้าไปนี่ก็ นี่บัดน้องเพิ่น คือความหมายบ่าวต้าน่ะขี่รถจักรมา ขี่รถจักรมา คันว่าสิไปนำบ่าวลีผัด รถจักรสิไว้ใช้ไป แม่น แต่สิเอาขึ้นรถขึ้นลางก็มันยาก ปาโธ่ เออ มันก็เลยแบบ อีลุงตุงนางอีก เออ ได้อยู่ดอกนะ มันก็ บ่ สิไปทางเดียวกันอยู่ สิตากแดดเฮ็ดหยัง ไปนำกันนี่แหละ เออ ไป ไว้ใช้ไว้นี่ ขี่มุ้ยไว้ เนาะ เออ เจ้าขี่เป็นบ่ ใช้รถจักรขับเป็นอยู่หรอวะ เป็น แต่ว่าทางมันเปื้อน ฝนตกคืนเฮาก็บ่รับประกันปานใด เอาเลย บัดน้องน้อยบ่กล้าบัด เฮามันบ่ถนัดไปนะ ไปแล้วอยากได้รถจักร ขี่รถจักร ขับรถจักร เฮาบ่เป็นบัดนี้ ของเองได้อยู่ มันล้มมันหยังก็ อันนี้บัดคำมันล้มมันหยังของเราบัดเสียเงินอีกแล้ว เออ มันก็บ่ให้เสียขนาดนั้นดอก เออ บ่ได้เด้ บัดมันพลาดเนาะ บัดอันนี้ก็บ่อยากบังคับไผได้นี่กะ เออ โอ้ย ว่าเขาบ่กล้าขี่ บังคับเขาขี่ เพราะว่า โอ้ย เอาอีกแล้ว เมื่อยดิ นะ บ่เป็นหยังดอกครับ นี่ก็มัน อุ้ย ขี่ไล่หลังกันไปก็ได้ เอ้ยเนาะ พี่น้อง น้องน้อยเพิ่นบ่กล้าขับเนาะ ความหมายว่าถ้าน้องน้อยขับเป็นแล้วใช้น้องน้อยขับไปใสก็ได้นะ ไปพักถ้าขับรถบ่าวต้านี่ บ่าวต้ากับบ่าวลีนี่สิไปนำกัน แหละสิกลับมาแล้วสิมาแวะเอา อันนะ ความหมายว่า บ้านเพิ่น เพิ่นสิไปไฮ่ไปนาเพิ่นก็ได้นะ แต่ว่าน้องเรา บ่กล้าเข้าติล่ะ เออ บ่กล้า คันเข้าบ้านเด้ ก็คือกัน ทางมัน ทางเปื้อนคือกัน แม่น ฝนตกเมื่อคืนน่ะ จักหาคิดบ่อนลื่นก็บ่เห็นหั้นนะ ทางหน้าก็ได้ เออ เออ มีอยู่ มีบ่ เพื่อนน้องลีน้องลอย เออ ฝากได้ บ่มีปัญหา อยู่หั่นนะ น้องลีน้องลอย นี่นะ ใกล้ๆ นี่นะ คำใต้นี่ เออ ทางนี่ดิ เนี่ย ก็อันนี้ก็ว่าแต่แล้วแต่ความสะดวกใจเจ้า เออ คันเจ้าคิดว่าบ่คักอะ มันก็ขี่ไปก็ได้ เออ เอาง่ายๆ ก็ได้นะ บ่ ทางเข้าไปหั่นมันก็บ่ได้แบบว่าสิชาดขี่ไวจวดจ้าดอีหยังนะ ชาดไปก็ได้ ก็บางทีฝากไว้ เพราะย้อนว่าคิดคะนิงนำอยู่ก็ยากอีกหั่นนะ ได้อยู่ดอกไอ้ เป็นนั่นดอก พอดีละ ขี่ไป มันก็บ่ได้ไกลปานนั้นนะ คือเห็นอยู่นะ เพราะว่าลงไปหั่น หน้าหินสิวมันบัดเผลอๆ รถจักรไปง่ายกว่าอีก ไปลางเทื่อไปบ่ได้ บัดขี่รถจักรไปนำกันก็มีเด้เนาะเฮ้ยเนาะ แม่น ทางเปื้อนครับ เทื่อฝนตกเมื่อคืนนี่เด้ บัดทางไปมือลุยๆ เว้ยแหละ ตกได้อยู่เซโนกินนี่นะ เออ ตกบ่ ตกกันแล้ว มืดเบิด มาฮอดบ้านนาแล้วบ่ตก พี่น้องเอ้ย เจ้าสิไปนำ โอ้ย เว้ยเด้ สิขี่รถจักรหรือขี่รถใหญ่ รถจักรก็ได้ รถใหญ่ก็ได้ อะไรมัก มักผู้บ่าวรถเวฟบ่ หรือผู้บ่าวรถ หน้าดำ วีโก้ ได้ดีนะอ้ายนะ ดำก็ยามันบ่เกี่ยว โอ้ หนักได้บืนโน้น คือน้องหยังวะ เอ้ย น้องป๊อป น้องป๊อป อยู่เซโปนน่ะ บ่าวลีล่าสุดนี่แหละ พาให้เพิ่นเข้าไปบ้านหมู่บ้านเสี่ยวเพิ่น อยู่ทางในบ้าน บ้านตะนาง เมาขึ้นเนาะ เดี๋ยวเมารถ วินหัว อ้วก เมียบอกเผยกันไหนไม่ได้เลย อ้วกแตก อ้วกแตน เออ อ้ายว่า โอ้ วาสนาเจ้านี่สิได้ผู้บ่าวรถเวฟได้หลายเอ้ยว่ะ มันเป็นผู้สาวคือกันนั่นแหละ บ่ได้เมาก็อย่าเอาผู้บ่าวรถวีโก้ เอ้ย ว่าบ่ บ่ เพิ่นก็ได้ เจ้าสิขี่แนวใด ว่าขี่รถเดียวก็เมา ให้นั่งทางหน้าก็เมา ทางหลังก็เมา เอาแล้ว เมียบอกเผยขนาดนั่งกระบะมันสิยังอ่างหน้าอ่างเลย เราก็แบบ เออ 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 เผยนี่ก็ โอ้ แต่ว่าสองคนน่ะบ่เป็นหยัง ไปนำกันสามคนมื้อนั้นฮะ นั่งทางหลังก็ยัง ก็บ่ มันแล้วแต่ว่าธาตุคนน่ะ บ่ยากอันนี้กะ พี่น้องเอ้ย ผู้เมาก็เมาอีหลีเลย เมาแท้เมาว่าอีหลี ขนาดบ่าวต้าว่าก็เคยขับเคยขี่รถใหญ่อยู่ แต่ว่าขึ้นรถตู้นะ จักเป็นหยังแบบ มันคืออยากวินน่ะนะ กับนั่งทางหลัง เออ บ่าวลีก็คือกัน ถ้าเป็นคนขับนี่บ่เป็นหยัง ถ้าให้ไปนั่งทางหลังนะ ฮู้เรื่องรถ มัน เมา แบบว่าเฮาบ่ได้เห็นแบบ จักมันหยังแล้ว เออ เมาได้ทางหลังนะ เฮาคือกันนะ ขึ้นรถตู้นี่แบบ มันคืออยาก เมา วินๆ แบบใดแบบหนึ่งรถน่ะ เออ ขับนี่ไปไกลไปได้ก็ได้ ขับนี่บ่มีปัญหา แต่ขึ้นในนั่งน่ะเมาโลดนะ เออ น้องน้อยเด้บ่ได้เมาบ่ รถบ่ เออ เดี๋ยวจะเมาได้วาสนารถเวฟลีได้เนาะ เออ อย่านะ เออ อย่าไว้ แนวใดก็เอาเนาะ ก็ว่าหยอกเพิ่นซื่อดอก มื้อนั้นก็ได้ มันบ่ทันเรื่อง โดย แต่เรื่องเนี่ยมันก็อันนี้ดอก ไปเอาแล้ว เดี๋ยวมันสิค่ำเนาะ โดย มีแต่เฮาเดินทางแล้วซั่นนะพี่น้อง เลยก็ คันว่าน้องน้อยเพิ่นว่าอยากไปนำก็ไป แล้วแต่ความสะดวกนะ แล้วแต่ความสะดวก อยากขี่รถคันใดก็ได้เลือกเอา ไปนำบ่าวต้าก็ได้ หรือนำอ้ายก็ได้ ช้อยที่หนึ่งนี่ ไปนำกัน คือ ช้อยที่หนึ่งคือบ่ไปนำนี่ ให้ขี่รถอ้ายนี่เข้าเมือเฮือน เออ เข้าเมือเฮือน หรือว่าเข้าไปนา ช้อยที่หนึ่ง ช้อยที่สองนี่ลุยนำกัน มันกระเทินเลยเด้เนาะ เออ สิ กระเทินแหละ ปะให้อยู่นี่เพิ่นบ่คืออีก กอบดอบอยู่ ทีมงานสิมีคนมาบ่ซะ เอาประเด็น ถามเบิดแล้วบ่ น้องนิวก็บ่มามื้อนี้ น้องวัดชัยก็บ่ได้มา เราก็ใส่ไปหน้า แต่ว่าน้องบี้นี่ยังบ่ได้ถามน้องบี้ ก็บ่ส่งดอกนั่นก็ได้ เดียวเราบ่มาหรอกบ่ เออๆๆ แต่ว่านิวกับวัดชัยนี่ถามแล้ว คันว่ามีคนสิมาก็ให้ถ่าอยู่นี้นะ ก็พอดีแล้ว รถน้องเพิ่นก็ปะไว้นี้ ก็คันว่าบ่มีคนมาก็เอา เลือกเอา แนวใดก็ได้ ไป จั่งว่ากัน อยู่ดีมีแฮง โดย เดินทางไปนำกัน พี่น้องได้ติดตามเคส เด้อพี่น้องเด้อ นำกันว่าเพิ่นสิเป็นแนวใดนะ ทางนั้นก็ได้ บ่าวต้าเองก็ยังบ่ทันฮู้ บ่ทันหยังดอก ก็เบิ่งคร่าวๆแหละพี่น้องเนาะ โอเค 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 ไปเบิ่ง พอดีแล้ว ไปเบิ่งนำกัน โอเค มา เอาไมค์มา เดี๋ยว เออ ไป พี่น้องเอ้ย บ่าวลีก็พอดีมาเบิ่งเฮือนน้องหล้าเพิ่น แล้วก็มาคุยกันกับน้องเพิ่นน้อยหนึ่งนี่แหละ แล้วก็สิเดินทางบาดนี้ นี่เฮือนน้องน้อยเพิ่น ถือว่างบก็ตีไปเบิดซะ พี่น้อง เบิดแล้ว บ่มีแล้วเนาะ มีแต่รอมีงบมาต่อ แล้วก็เฮาซื้อบล็อกมาตื่มใส่กับตัวนั้น แล้วก็กับตัวนี้แล้วแม่นมาก่อขึ้นนะ อย่างน้อยก็ก่อให้ได้สองห้องนี่นะ บ่าวลีว่า ห้องนี้กับห้องนั้น สองห้องนี่ปะไว้ก่อน แต่เทพื้นให้น้องหล้าเพิ่น แล้วก็พอได้มาอยู่มานอนมาพักมาเซา แล้วก็จั่งว่ากันเนาะ เอา อยู่ดีมีแฮง ฝากน้องน้อยเพิ่นแน่ แนวใดก็ได้ ไปก่อนพี่น้อง บ๊ายบาย โดย